นนี้คือเป็นภาพบรรยากาศในบริเวณน้ำตก บ้านห้วยหวด ตำบลจันเพ็ญ ตอนเช้ามื้อนี้ผู้ข้าปานคำพาชม พามาชมน้ำตก บ้านห้วยหวด ตำบลจันเพ็ญ อำเภอเต่างอยนะ มื้อนี้มาแต่เช้าพี่น้อง มาแต่เช้าเลย บ่มีนักท่องเที่ยวเด้มื้อนี้ เนื่องจากผู้ข้ามาตอนเช้าก็เลยคนบ่ค่อยหลายนะ ถ้ามาสายๆ นี่คนสิหลาย หลายกว่านี้คน แต่ว่ามามื้อนี้บ่เห็นนักท่องเที่ยวได้มื้อนี้ เนื่องจากพาหลานมาเที่ยวแต่เช้าได้ลัน เชียงยา เชียงยาเพิ่นบ่เคยมาเลย ผู้ข้าก็เลยพามาเที่ยว อยู่บริเวณทางเทิงอ่างเก็บน้ำบ้านห้วยหวด น้ำตก น้ำตก มามื้อนี้ฝนบ่ได้ตกพี่น้อง แต่ว่าน้ำตกยังหลายได้มื้อนี้ ฝนตกหลายมื้อแล้ว แต่ว่าน้ำยังหลายคือเก่าเด้ ถ้าแม่นเนี่ยฝนตกแฮงนี่แต่สิกว่านี้พี่น้อง น้ำ อันนี้ฝนหย่าเฮิงหลายมื้อแล้วครับ น้ำตกยังไหลอยู่บ่หย่า ไผบ่เคยมาก็นี่แหละพี่น้องนี่ น้ำตกบ้านห้วยหวด ตำบลจันเพ็ญนี่แหละ ผู้ข้าปานทองคำพาชม พามาชมน้ำตกสวยงาม อยู่ภูเขาบ้านห้วยหวด ตำบลจันเพ็ญ บ้านเต่างอย อำเภอเต่างอย ถ้าไผมากะ มาทางบ้านเต่างอยแล้วก็มาทางบ้านบึงสา ห้วยหวด ก็สิฮอดเลยพี่น้อง น้ำตกคักเลย เอาไปพาด แม่นไปยืนในใต้น้ำตกนั่นสิบ่ต้องไปท่าหดพี่น้อง ไปยืนนั่นก็เปียกแล้วนี่ ถ้าไผฮ้อนก็ไปยืนให้น้ำตกพึ่งเลยพี่น้อง บรรยากาศคัก แต่หลานชายผู้เจ้าครับ เพิ่นยังบ่ขึ้นมาเด้ ลุงนั่นขึ้นมาก่อน เพิ่นยังอยู่ทางใต้ หลานอยู่ทางใต้ ลุงอยู่ทางเทิงมันนี่ ตัวนี้เป็นน้ำตกน้อยได้อ ตัวนี้นี่ อันนี้เป็นน้ำตกน้อย หลานชายยังก้มเงยก้มเงยทางใต้เด้อเพิ่น ก้มเงยก้มเงย จักเพิ่นส่องเบิ่งปลาบ่ เพราะว่าบ่สิงมเบิ่งปลาเด้อเพิ่นเว้า มีปลาอยู่บ่ เพิ่นยามบ่สิงมเบิ่งปลาเพิ่นว่า ก็บ่คือสิมีปลาพี่น้อง มันสูง ปลาบ่มีดอก เบิ่งแล้ว หลานชายอยู่ทางใต้ ได้ลุงอยู่ทางเทิง นักท่องเที่ยวก็มาแล้วผม เริ่มมา นักท่องเที่ยวเริ่มย่างมาแล้ว เริ่มย่างมาแล้วสองคน สองคน เจ้ากำลังย่างมาแล้ว นี่มากับพี่ย่างยามเด้อมื้อนี้ มาแต่เช้าพี่น้อง นักท่องเที่ยวก็เริ่มมาแล้ว นักท่องเที่ยวมาสองสามสี่คนแล้วผม มาหลาย มาหลาย